안녕하세요. 사랑둥이 채널입니다. 오늘 색종이를 뭐 잡을 거나 하면 팔과 상자를 접어보겠습니다. 팔과 상자를 접으려면 종이 한 16장이 필요해요. 바로 시작해 볼까요? 먼저 이 선이랑 이 꼭지점까지 접어주세요. 펼치고 이 선이랑 이 꼭지점까지 접어주세요. 펼치고 이 선이랑 이 선까지 접어주세요. 두 군데 다 접어주시면 됩니다. 다 하셨나요? 다 하신 분들은 뒤집어서 이 선이랑 이 선까지 접어주시면 됩니다. 이렇게 펼치고 이 선이랑 이 선까지 이렇게 이까지 접어주세요. 반 접어주시고 뒤집어서 이 선이랑 이 선까지 접어주시면 됩니다. 이렇게 펼치고 이렇게 꾹꾹 접어주시면 됩니다. 그럼 빨간 상자 한 조각이 완성됩니다. 이 선이랑 이 꼭지점까지 접어주세요. 펼치고 이 선이랑 이 꼭지점까지 접어주세요. 이 선이랑 이 선까지 접어주세요. 두 군데 다 접어주세요. 여러분 다 하셨나요? 다 하신 분은 이 선이랑 이 선까지 접어주시면 됩니다. 펼치고 이 선 이렇게 이까지 접어주시면 됩니다. 이렇게 접어주시고 뒤집어서 이 선이랑 이 선까지 접어주세요. 이렇게 해주시면 짠! 빨간 상자 한 개 완성됩니다. 먼저 이 선이랑 이 꼭지점까지 접어주세요. 펼치고 이 선이랑 이 꼭지점까지 접어주세요. 펼치고 뒤집어서 이 선이랑 이 선까지 접어주세요. 두 군데 다 접어주세요. 뒤집어서 이렇게 접어주세요. 이 선이랑 이 선까지 접어주세요. 반 접어주시고 한 번 더 이렇게 접어주시면 됩니다. 이렇게 해주시면 빨간 한 개 조각이 완성됩니다. 이 선이랑 이 꼭지점까지 접어주세요. 펼치고
이 선을 이 꼭지점까지 접어주세요. 펼치고 이 선이랑 이 선까지 접어주세요. 두 분에 다 접어주시면 됩니다. 또 다 하셨나요? 다 하신 분들 이 선이랑 이 선까지 접어주세요. 이렇게 펼치고요. 이 선 이렇게 이까지 접어주시면 됩니다. 이렇게 접어주시고 뒤집어서 이렇게 해주시면 됩니다. 이렇게 해주시면 짠! 파라솔 한 개가 완성됩니다. 먼저 이 선이랑 이 꼭지점까지 접으세요. 펼치고 이 선이랑 이 꼭지점까지 접어주세요. 펼쳐주세요. 이 선이랑 이 선까지 접어주세요. 펼치고 아니 죄송합니다. 두 군데 다 접어주시면 됩니다. 이렇게 접어주시면 되고요. 뒤집어서 이렇게 접어주시면 됩니다. 이렇게 접어주시면 되고 이렇게 이 선이랑 이까지 접어주시면 됩니다. 이렇게 반 접어주시고 이렇게 접어주시면 파란색깔 한 개 조각이 완성됩니다. 먼저 이 선이랑 이 꼭지점까지 접어주세요. 펼치고 이 선이랑 이 꼭지점까지 접어주세요. 펼치고 이렇게 접어주시고 두 군데 다 접어주시면 됩니다. 이렇게 접어주시면 되고 이렇게 접어주시고 이 선이랑 이 선까지 접어주세요. 이렇게 접어주시고 뒤집어서 이렇게 접어주시면 짠! 파스는 한 조각이 완성됩니다. 이 선이랑 이 꼭지점까지 접어주세요. 펼치고 이 선이랑 이 꼭지점까지 접어주세요. 펼치고 이 선이랑 이 선까지 접어주세요. 이렇게 두 군데 다 접어주세요. 이렇게 접어주시고 이렇게 접어주시고 이렇게 반 접어주시면 됩니다. 이렇게 접어주시면 짠! 팔각 상자 한 조각이 완성됩니다. 선이랑 이 꼭지점까지 접어주세요. 그리고 선이랑 이 꼭지점까지 접어주세요. 그리고 이렇게 접어주세요. 이렇게 접어주시고 이렇게 접어주시면 됩니다.
뒤집어서 이렇게 접어주시고 이렇게 접어주시면 됩니다. 이렇게 접어주시고 이렇게 접어주시면 됩니다. 이렇게 접으시면 짠! 파순 한 조각이 완성됩니다. 먼저 조립 방법을 알려드리겠습니다. 저 회색깔이 초색 사이에 넣어주세요. 초색깔이 회색 사이에 넣어주시면 됩니다. 그리고 회색깔이 초색 사이에 넣어주시면 됩니다. 저 회색깔이 초색 사이에 넣어주세요. 초색깔이 회색 사이에 넣어주시면 됩니다. 회색깔이 초색을 넣어주시면 됩니다. 이렇게 해주시고 이렇게 초색깔이 회색 사이에 넣어주세요. 초색깔이 회색 사이에 넣어주시면 짠! 빨간색 조각이 완성되려고 합니다. 이렇게 접어주시고 이렇게 접어주시고 여기 사이에 넣어주시면 됩니다. 이렇게 해주시면 됩니다. 짠! 이렇게 해주시면 짠! 파란색으로 한 뚜껑이 완성됩니다. 한 번 더 접어보겠습니다. 이렇게 접어주시고 이선이랑 이 포티저까지 접어주시면 됩니다. 이렇게 펼치고 이선이랑 이선까지 접어주세요. 두 군데 다 접어주시면 됩니다. 이렇게 뒤집고 이렇게 해주시면 됩니다. 이렇게 해주시면 되고요. 이 선 여기까지 접어주세요. 이렇게 접어주시면 됩니다. 이 선이랑 이 선까지 접어주시면 이렇게 하시면 파란 상자 한 조각이 완성됩니다. 저 이 선이랑 이 꼭지점까지 접어주세요. 펼치고 이 선이랑 이 꼭지점까지 접어주세요. 펼쳐주시면 됩니다. 이 선이랑 이 선까지 접어주세요. 이쪽 두 군데 다 접어주세요. 이렇게 뒤집어서 이 선이랑 이 선까지 접어주세요. 이렇게 펼쳐주시고 이 선이랑 이 선까지 접어주세요. 이렇게 접어주시고 이렇게 접어주시고 이렇게 하시면 짠! 팔각 상자 한 개 완성입니다. 이 선이랑 이 꼭지점까지 접어주세요.
펼치고 이 선이랑 이 꼭지점까지 접어주세요. 펼쳐 주시고 이렇게 접어주시고 이쪽 두 군데 다 접어주시면 됩니다. 이렇게 뒤집어서 이렇게 접어주시면 됩니다. 이렇게 접어주시고 이렇게 접어주시면 됩니다. 이렇게 접어주시면 짠! 파상자 한 개가 완성됩니다. 난 이미 접혀져 있으니까 안 접어도 됩니다. 안 접혀지신 분들은 이선이랑 꼭지점까지 접어주시면 됩니다. 이선이랑 이 꼭지점까지 접어주세요. 이렇게 이선이랑 이선까지 접어주세요. 두 군데 다 접어주시면 됩니다. 이렇게 뒤집고 이렇게 해주시면 됩니다. 이렇게 펼치고 이선이랑 이선까지 접어주세요. 이렇게 뒤집고 이렇게 접고 이렇게 접고 이렇게 해주시면 짠! 파상자 한 개가 완성됩니다. 이선이랑 이선까지 이 꼭지점까지 접어주세요. 펼치고 이선이랑 이 꼭지점까지 접어주세요. 펼쳐주시면 됩니다. 이렇게 접어주시고 또 이선 이렇게 접고 이렇게 접어주시면 됩니다. 이렇게 이선이랑 이선까지 접어주세요. 펼치고 이선이랑 이선까지 접어주세요. 이렇게 접어주시고 이선이랑 이선까지 접어주세요. 이렇게 해주시면 짠! 파상자가 완성됩니다. 더 이선이랑 이선까지 접어주세요. 펼쳐주시고 이선이랑 이 꼭지점까지 접어주세요. 펼쳐주시고 이선이랑 이선까지 접어주세요. 두 군데 다 접어주시면 됩니다. 이렇게 해주시고 이렇게 해주시면 됩니다. 이선이랑 이선까지 접어주세요. 이렇게 접어주시고 이렇게 뒤집어서 이렇게 접어주시고 이렇게 해주시면 짠! 팔과 상자 두가 한 개가 완성됩니다. 이선이랑 이 꼭지점까지 접으세요. 이제 펼치고 이선이랑 이 꼭지점까지 접어주세요. 펼쳐주시고 이렇게 접어주시고 두 군데 다 접어주시면 됩니다. 이렇게 접어주시고 이렇게 접으시면 됩니다. 이렇게 접으시고 이렇게 접어주시면 이렇게 접어주시고 이렇게 해주시면 파손 조각 한 개 완성됩니다. 먼저 이선이랑 이 꼭지점까지 접어주세요. 펼치고 이선이랑 이 꼭지점까지 접어주세요. 펼치고 이선이랑 이 선까지 접어주세요.
두 군데다 접어주세요. 이렇게 뒤집고 이렇게 해주시면 됩니다. 이렇게 해주시고 이 선이랑 이 선까지 접어주세요. 접히면 다 접고 이렇게 접어주시고 이렇게 해주시면 짠 빨간 송조가 한 개가 완성됩니다. 먼저 조립 방법을 알려드릴게요. 이렇게 초색 사이에 넣어주시고 초색 사이에 넣어주시고 초색과 이 토색 사이에 넣어주시면 됩니다. 초색 사이에 넣어주시고 초색 사이에 넣어주시고 초색 사이에 넣어주시면 됩니다. 초색 사이에 넣고 이렇게 넣으시고 이렇게 해주시면 빨간 상자가 완성됩니다. 이렇게 넣어주시고 이렇게 해주시고 이렇게 해주시고 이렇게 해주시고 이렇게 해주시고 이렇게 해주시고 이렇게 해주시고 이렇게 해주시면 됩니다. 이렇게 해주시면 한쪽 상자가 완성됩니다. 이렇게 넣어주시면 되고요. 오늘은 어떠셨나요? 재미있는 구독과 좋아요, 알림 설정 부탁드리고 다음에 재미있는 영상 보여드리겠습니다. 다음에 또 만나요. 안녕.